지방 인구의 지속적인 감소세 속에서도 최근 10년간 세종과 충청권 인구는 공공기관 이전이나 대기업 투자 등에 따라 증가한 것으로 나타났습니다. 통계청 자료에 따르면 지방도시 인구는 2014년 대비 2만 6천여 명이 줄었고 대전 등 5대 광역시 역시 56만 4천여 명이 감소했지만 수도권은 74만 8천여 명이 늘었습니다. 이 같은 지방 소멸 분위기 속에서도 세종시는 26만 3천여 명이 늘어 가장 많이 증가했고 청주시 17만 8천여 명, 천안 6만 3천여 명, 아산 5만 9천여 명이 증가하며 지방도시 인구 증가 상위 5곳 가운데 4곳이 충청권으로 나타났습니다.